한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 여러 단체를 이끄시는 26대 총재 및 대표이사장 박서우님과 사무총장 최수환님의 2023년에 계획하시는 모든 사업이 큰 성과를 이루시길 조상님 모든 신들께 기연드립니다. 기연드립니다. 사업 번창 기연드립니다. 사바세계남선부주 해동제일대안국이요 에헤 풀살명당 신주경은 10시 안에 일시군 동방에는 정제지신 서방에는 백제지신 남방에는 정제지신 동방에는 흑제지신 예헤 탕탕아빠의 양채일랑 오동나무 상상지에 봉황같이 점지하고 우리 박서우님 대표님은 수년동안 모든 사업을 해오셨습니다. 앞으로도 재수와 모든 일이 잘 되도록 기연드립니다. 그리고 건강하시고 가시는 일마다 꽃길이 되길 또 기연드립니다. 우리 최수와 우리 사무총장님께서는 또 우리 박서우님의 뒷바라지를 하고 계십니다. 모든 기획과 모든 전사를 하기 위해서 애쓰시고 또 오늘 같은 일은 복을 기원하는데 음식을 하셨습니다. 지금 다리도 많이 아프고 하니 빨리 낙기를 기원 드리면서 또 하시는 일마다 다 복되고 재수를 기원 드리겠습니다. 또 같이 사업을 함께 하시는 분들이십니다. 그리고 개인 사업마다 또 있는데 오늘로써 모든 사업을 성과를 이루기를 기원 드리겠습니다. 우리 김재석 총장님께서는 100년 조동 짬뽕을 사업을 하고 계십니다. 얼마 안됐지만 많은 음식에 맛있고 널리 알려져서 사업을 잘되게 기원 드리겠습니다. 감사합니다. 조무수 총장님께서도 하시는 사업마다 재수있고 마음목의 기특이 기원 드립니다. 모든 일을 많이 하시고 봉사도 해가시면서 사업이 잘되면서 좋은 일도 할 수 있게끔 많이 도와주십시오. 기원 드리겠습니다. 또 건강도 2023년에 건강하시길 또 기원 드리겠습니다. 감사합니다. 박성은님과 함께하는 여러 단체 사업이 많습니다. 모든 일들이 만사 형통하기를 기원 드리겠습니다. 기원 드립니다. 앞으로 재물복도 있기를 바라면서 건강도 함께 기원 드리겠습니다. 명의 가수님은 경기도 안양에서 많은 한동으로 있으나 전국적으로 다 다니고 있습니다. 하는 노래마다 우리 서민들이 잘 할 수 있는 그런 말고 고운 노래를 하게 해주세요. 애창곡으로 많이 들려 드려서 가수인으로서 잘 인기를 상승하기를 기원 드리겠습니다. 노래하는 곳마다 많은 시민들이 함께 부를 수 있게 널리 알려지기를 기원 드리겠습니다. 기원 드립니다. 많은 노래를 다 함께 할 수 있게 또 우리 박성은 총장님의 하시는 사업마다 함께 하면서 도움이 많이 되기를 기원 드리겠습니다. 함께 사업을 하고 계십니다. 사업이 권창하여 같이 좋은 노래 봉사도 할 수 있는 그런 기회를 마련해 주기를 기원 드리겠습니다. 남자분이시네요. 노래도 트로트든 뭐든 목소리 좋게 널리 알려지기를 기원 드리겠습니다. 음향은 소리를 내는 것 때문에 좋은 나쁜 애군을 쫓아준다고 하고 있죠. 자 이제 하시는 일마다 또 우리 회원들과 함께 또 우리 무예타이 청소년 전통 무예호공무술연맹과 함께 널리 알려서 우리 대한민국의 최고의 우리 다 함께 하면서 봉사 당체가 됐으면 좋겠습니다. 감사합니다. 전할 때는 마스크 벗어주세요. 네 우리 김관씨도 노래를 열심히 하고 있습니다. 마산이고 함양이고 전국구를 다니면서 우리 함께 하고 계십니다. 역시 박석호님의 하시는 사업의 회원이면서도 열정적이십니다. 모든 일에 잘 성과하여 재수있고 만복이 깊으시길 기원 드리겠습니다. 네 감사합니다. 세계 청소년 전통호공무용연맹이든 무예타이연맹이든 종합적으로 다 하지만은 여기 오늘 함께 해주신 분은 같은 자기 자신의 사업을 번창하는 기회라고도 볼 수 있습니다. 그래서 우리가 여기 같이 함께 하는 사업은 모두 잘되고 건강하고 마음도 좋은 마음을 갖고 또 우리가 좋은 일을 또 할 수 있는 그런 동기가 됐으면 합니다. 곰곰돌아리 백발이여 변치 못할 건 누구미로구나 천왕지왕이랑 시며 요소로 당국 모주고 정당이 없어 붕괴했으며 말 잘하는 서진당이도 육국의 왕을 다 달랬으나 영락의 왕은 못다 할래요 한 번 죽음을 못 면했네 그러하신 영웅들이야 죽어 사적이라도 있던 맘은 웃지 말아 저 사람일 날 항구의 남자를 항구의 남자를 받아가 사랑이라란 날 가슴 짓는 꼬리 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 줄임배 잡고 불안 바다를 여채우고 이 자영이의 꽃이 사셨어 그 한 번 부터 자영이 막힐 거랑 친구야 웃잖아 전시 덮어버린 숨소문도 오는 꽃 요포 대변 징설막길 남만이 원을 지는 고설함과 남간 곳곳 남은 곳곳 남은 곳곳 숨긴 곳곳에 동길 듯 살았게 마디뿐 추억의 어른 그리운 그대 그리운 상생한 내 맘은 모르고 남아있어요 그 천연을 당신을 위해 사랑을 악 없이 모두 여기로 추억의 그리운 그리운 어디나 너는 내 세상에 있는 나 오늘 만나 사랑하는 것이 여기 있을까 저기 있을까 아무리 막힌다면 보는 게 도도하고 아무리 막힌다면 나 잠깐 가야지 기다려 주셔서 감사합니다 저의 음악은 어떤 언어로 영기를 보니 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정